নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাব্বিরে সম্ভাষা জানাউরি। বিশেষ পৌ আহানলো গিরিগিথানি আজি আইলু, হাব্বিরে দয়া করিয়া হেইচা কাতকরুরি, হাব্বিরে এ পৌ এহান দিয়া পেঠা দিবাং, ফৌ করে দিবাং। আমার বারোমণি লয়ার কাটাখাল যে গাঙহান আছে, ঔ গাঙ উহানর স্বর্গীয় রাধামোহন সিনহা গিরকর পুতক শ্রীযুক্ত মুকুন্দ সিনহা গেলগা 15ই অগাস্ট স্বাধীনতা দিবসর দিনে দৌর খয়াত গেলগা। এ পৌহান পেয়া নিয়ামপারা মানুয়ে নিয়ামপারা দুঃখ অসি। সেন্দা 7টার সময় গিরক দৌর খয়াত গেলগা, 90 বছর বয়সে গিরক দৌর খয়াত গেলগা বুলিয়া যে আমি পৌ পেইলাং। গিরকর যে মৈলক নীলিমা সিনহা, পুতক দুগো, মৌসুম সিনহা দুন, বারো মলয় সিনহা, বারো দুগো নিঙল, পুতুলি সিনহা, বারো ভাগ্যবতী সিনহা বাবলি, বহক দুগো, সুপ্রভা সিনহা, শিবানী সিনহা, বারো দুগো জাঙেই, বারো নাতি নাতল হাব্বিয়ে মিলিয়া সমাজর লয়াই লয়াই যেতা গিরকরে চিনেকুরা, যেতা কুটুম কাছা আসি, মারুপ মাচাং যেতা আসি, চিনেকুরা যেতা আসি, হাব্বিরে হেইচা কাতকরানি অর, গিরকর সরাতে গিয়া হাব্বি ইয়ো দেনারকা বুলিয়া। 27শে অগাস্ট কাটাখালে এ সরাত এহান অনার যারগা, হাব্বিয়ে উপৈতি লইয়া গিরকর আত্মাগর শান্তিরকা বুলিয়া প্রার্থনা করে দেনারকা বুলিয়া দৌরাং হাব্বিরে হেইচা কাতকরানি অইল। গিরক গাউরা পাইকালে গিরক হোমিওপ্যাথিক ডক্টরগো আসিলগো, তার পিছেদে পালৈত এমই স্কুলে গিয়া হেডমাস্টারগো অইল। তার পিছেদে গিরক নিয়ামপারা লেখালেখিও করলো, কবিতা, এলা, নাটক, এতা গিরক লেখালেখি করলো। লাইশ্রাম খুলম নাঙর গ্রন্থহানও গিরকে লেখেছিল বুলিয়া আমি খবর পেইলাং। বারো নিয়ামপারা জাগাত গিয়া গিরক লেরিকও থিক করলো গা, ভাগবত পাঠও করলো, নিয়ামপারা সরাতে গিয়া, নিয়ামপারা দৌর ফামে গিয়া গিরক ভাগবত পাঠও করলো। বারো নিয়ামপারা কুমেইত গিয়া, নিয়ামপারা সরাতে গিয়া আমি দেখলাং, নিয়ামপারা মানু সরাতে গিরকরে আমিও দেখলাং, দুয়ারগো ইয়াও আসিল গিরক। গিরক মাল্টি ট্যালেন্টেড মানু আগো। গিরকরে যেতাই যেতাই চিনতারা, গিরকর কুটুম কাছা হাব্বিরে এ ভিডিওগর মারফতে হাব্বিরে হেইচা কাতকরানি অর। যদি কোনো কারণবশত পাহুরিয়াও বালা, কোনো যদি নিমন্ত্রণ বা বার্তন যদি না ফৌইলেগা, এ ভিডিওগো চেয়াই এহানেই বার্তনহান বুলিয়া হাব্বিরে নিং করে দেনারকা বুলিয়া হেইচা কাতকরানি অইল। 27শে অগাস্ট গিরকর সরাত, হাব্বিয়ে সরাত উহানাত পুলো দেনারকা বুলিয়া গরর হাব্বি মানুয়ে, গিরিগিথানি গাহিরাং হেইচা কাতকরলা। এ পৌহান হাব্বিরে ফৌ করে দিবাং, মি কৃষ্ণকান্ত সিংহ বারো আরাক ভিডিও আগলো আইতু। ধন্যবাদ।